같은데. 안녕하세요. 근데 이거 사람은 너무 어렵기 때문에 경험치를 먹으러. 이따가는 나랑 같이 노블록스 하는 영상 찍자. 뭐야, 대포가 생겼네. 스나이퍼가 좋은가? 아까는 안 생겼는데. 날 막아줘라. 정말 스나이퍼 충분하다. 아니, 어려운데. 가자. 이건 뭐 가나랑 비슷한 난이도지만 펭귄이 조금 나오기 때문에 쉽습니다. 레벨도 많이 해요. 이거 500. 전 아직 초보기 때문에 레어가 하나, 둘, 셋, 슈퍼 레어 하나 밖에 없어요. 저 방패 벽, 고양이 벽 가라. 가자. 일반 양코들 도굴격. 바로 ninja 뽑아가지고. 이렇게 뭉치면 최강이다. 양코 엄청 뭉쳤거든. 그래, 좋았어. 아니, 레어를 한 명밖에 빨리 가자. 자, 로코 고양이가 빨라서 와, 고기 빵패가 얼마나 겹친 거야. 일단 이거 뺐다고 이거 크리틱을 내놨네. 가라. 양코는 지지 않아. 왜냐면 고기 빵패가 많기 때문이지. 가자. 병력이 무너지려고 해. 안 된다. 병력은 점점 늘어나고 니네들 타워는 부서진다. 이겼다. 예. 레벨업을. 일단 이거 황소고양이는 뽑기가 좀 어려운데. 가나무. 스나이프는 지금 쓰지 않습니다. 어차피 저도 통성하려면 날아가거든요. 가라. 빨리 고기 방패를. 근데 시간이 이렇게 초반에 고기 방패 뽑아주는 거 좋고. 오케이. 이제부터 양코를 모아야 됩니다. 지금 양코 대포 죽여야 되거든요. 왜 한 명 더 죽어? 고기 방패가 없으면 애들이 빨리 죽어. 내가 기다려. 로코 고양이를 뽑아줘. 고기 방패랑 양코를 뽑아줘. 이거 레벨업을 한 2번 정도 하면 이렇게 전부 다 뽑았어. 근데 지금 로코가 한 명밖에 없기 때문에 좀 어렵거든요. 닌자 한 명 뽑아줘. 뽑았고. 이렇게 뽑아줘. 이게 더. 이렇게. 이거 2명 모였어. 좀 빨리 공격해줘. 닌자는 안 돼. 병력이
벽이 무너지려 한다. 안돼. 이거 우리 수많은 양코군대들이 안돼. 아이고 로코 죽으면 안 되는데. 예. 어떻게 이긴 거지? 안돼. 말도 안 돼. 이런 아이템들 뭘 살 수 있는 거지 난? 안돼. 완전히 레벨을 제가 뽑아가야 되는데. 그렇군. 이렇게 됩니다. 거신을 선택한다. 거신을 얘를 빼고 얘를 여기다 놓고 여기다. 아니 용사는 있어야지. 이렇게 가자. 사막. 바람이 어렵네. 쫄라면 너무 많아. 안돼. 나의 많은 병력이 겨우 쫄라면 땅이한테 안돼. 고기 방패 못 뽑았어. 안돼. 어차피 고기 방패 뽑아서 소용없잖아. 안돼. 안돼. 고기방패 뽑았어야 됐는데. 지금 통조림이 5밖에 없는데 통조림을 맡겨야 된다고요. 할 수 있는 게 이거 신형이 5밖에 없어. 그냥 시작하자 뽑게. 이 새끼야. 빨리 해줘. 나도 뽑기 하고 싶어. 이거 중간 넘어가지. 내가 못 뽑았다. 깜짝이야. 중간. 우와, 염소? 아, 뭐야, 염소구나, 염소. 염소가 밀리네? 어떻게 밀리니? 여기 나중에 보스 나온다. 보스 나온다. 양 엄청 물렸다. 가라, 나의 수많은 고양이 벽들이여.
가라 로커. 아 레드로케야 거신을 끄고 있어. 예. 아무것도 안 나왔네. 이 돈을 낼 필요가 있네. 뽑기. 아, 왜 이래. 뽑기. 일단 한 게임 하고. 자, 오늘 순간부터 말이 없어지게 된 김정은. 이거 쉬운가? 저한테는 쫄라맨이 안 나오는데 쉬운 거지만 쫄라맨다. 거신이 이거 필요한가? 그게 버텨라. 미안해. 한 명 더 죽여. 가자. 안 돼. 안 돼. 안 돼. 안 돼. 내가 늦게 뽑아줬구나. 안 돼. 안 돼. 안 돼. 안 돼. 무섭다. 양코벽을. 예. 오케이, 좋았어. 오케이. 역전. 돼지? 돼지는 이거 닌자 뽑아야 된대. 이제 빨리 가라. 돼지 있다고. 지금 고기 방피가 불렀는데. 오케이, 닌자. 오케이. 하나. 이게 큰 몹이 많이 나오네. 나도 큰 몹으로 상대하자. 거신. 가자. 가자. 양코 부대요. 한 번만 더 업그레이드하면 뽑을 수 있어. 얘들아 힘내. 안돼, 돈이 안 모여. 안돼, 로코가 죽으면 안 되는데. 오케이, 빨리 돈을 모아. 오케이. 좋았어. 전부 다 없애버렸어. 눈앞에 수박이 많이 들고 거신을 뽑아야 된다니. 얘가 또 나왔어. 안돼. 우리가 질지도. 안돼. 안돼. 로코가 죽었어. 로코 안 죽네. 거신아 빨리 와. 고릴라 나왔어. 거신아 너무 많이 뭉쳤어. 우와, 거신 믿고 있었다고. 내가 얼마나 힘들게 뽑아냈는데. 우와, 거신. 여기 거신이 최고야. 안 돼. 이렇게 된 이상 몸빵으로 해결한다. 얼마나 했어? 거신
가라. 그 거심이 안 됐군. 자, 가자, 양코 부대. 거신 고양이와 함께라면 문제 없어. 아, 고양이 거신인가? 어쨌든. 오케이, 승부는 위 결정났다. 녀석들. 한명 더. 엄청난 속도로 깎이는군. 예. 새로운 캐릭터다. 뭘까? 요즘 미친 정도리면 다시 간다. 아니야, 레벨을 보라자. 너무 안녕. 무조건 오케이, 모든 기본 캐릭터. 종합 모습. 여기가 바로 싸움의 세계야. 나 원거리 공격? 나 원거리 공격. 생명이 못하구나. 못해. 원거리 공격. 해보니까 해보니까 안 되고 어떻게 못하면 해보니까 이미 못하는 거야. 어떻게 못하니까 뭐 이걸로. 토마토? 발음 모르겠네. 여기는 기기가 장기전이 돼. 여전히 되겠어. 가라, 양코. 그렇지. 하지만 저 팀이 방심을 쓸 때 공격을 합니다. 뭘 공격하냐고요? 바로 고양이 대포입니다. 여기까지 애들이 박살났어요. 레벨업해서 처음으로 만드는 게 가장 좋아요. 전 도마뱀을 뽑을 건데. 이러면 닌자가 필요한데. 닌자가 이거 강해. 이거는 닌자가 빨간색이 강해. 그러니까 닌자랑 용사 둘 중에 한 명 뽑아줘야 돼. 언제는 이거가 다 처리고. 여기 가라. 녀석들. 닌자 고양이는 닌자 잘라서 통구이를 만들어주면. 하마는 먹어본 적이 없는데. 안돼. 우리 병력이 로코 가자. 로코 안돼. 우리한테 대포가 있어. 레벨업을 해야 돼. 레벨업하고 천을 채워야 돼. 얘들아 미안해. 좀만 버텨줘. 안돼. 이거 이백으로 한 번 더 끊는 거야. 내 penguin한테 대포 쓰긴 아까운 거. 그냥 대포 써. 여기 왔을 때 눈으로 방해한다. 눈으로 방해하겠다. 방해. 헤이! 아니 고릴라까지 오면 어쩌자는 거야. 루코로 염소를 터지해. 염소들. 안돼. 우리의 병력은 이렇게 무너지는 것인가. 도마뱀을 뽑지도 못하고.
네, 망했는데요. 네, 통조림이 날렸어. 통조림 환불은 안 돼요? 메뉴 도마뱀으로. 도마뱀 확인해가지고. 여기까지인 것 같습니다. 안녕히 계세요. 알릴게요.